আমরার এক দাদায় টেকা 20,000 দিছলা, আর পরবর্তীতে আমরা একটা ভিডিও বানাইয়া আপনাইন্তর গেছে কইছলাম পয়সা কড়ি দিয়া সাহায্য করার লাগি, আপনারা আরো প্রায় 15-16 হাজারর মতো দিছইন টেকা। অউ সব টেকা মিলাইয়া মোটামুটি আমরার ঘর অখান বনছে। এখন ঘর ইখান আপনাইন্তর দানে বনছে, যার কারণে এখন আপনাইন্তরে শেয়ার করিয়ার। আর এখন মেলুকে কইতরা আবো কিছু মানে তান মানে রান্না বাড়া করার লাগি যেন আগলা একটা ঘর, ঘর অখান নাই। তো অবশ্য যদি আর কেউ যদি সহযোগিতা করার ইচ্ছা থাকে এই মেলুকরে, এই মেলুকর কেউ নাই, ছোটো ছোটো বাইচ্চাইন আছইন, তে আপনারা সহযোগিতা করতা পারবা। আর ভিডিওটা বানানির মেইন উদ্দেশ্যটা অইলো আপনাইন্তর সদকা যেটা ওটা জাগাত পৌঁছিছে, ওটা আপনাইন্তরে দেখানি। তো নিশ্চয়ই আপনারা দেখতে পাইতরা, আপনাইন্তর দেওয়া পয়সা দিয়া আমরা ঘর ইটা বানাইতে সক্ষম অইছি। আপনারা যারা সহযোগিতা করছইন ঘর ইখান বানাইতে, সবে সদকায়ে জারিয়া সওয়াব পাইবা, আল্লায় আপনাইন্তর সবরে সওয়াব দিবো। আর বর্তমানে ই ঘরর তলে যারা রইতরা, এরা জানোরও আপনারা দোয়া পাইতরা। অনেকটা ছোটো ছোটো বাইচ্চারা আছইন, তারা ইখানো রইতরা, ছোটো মাসুম বাইচ্চা আছইন, তারা বাবা নাই। তো ই ঘরর মহিলা যেইন আছইন, তাইনও দোয়া করবা, মুরব্বি বেটি আরো জন আছইন, তাইনও দোয়া করবা। আর অলরেডি তাইন তাইন দোয়া কররা তুমাতানোর লাগিয়া। তো সবরে আল্লায় বিপদ হতে বাঁচাইয়া রাখবো। আর আমরার এইরকম আরো ফারা জিনিস আছে, আমরার কাছে আবদার আছে, ফারা মানুষ আইন ওরকমর লাগিয়া, কিন্তু আমরা এইরকম কাজ এখন কিছু কমাইলিছি, নিজরও ব্যস্ততা কিছু বাড়ি গেছে, যার কারণে। আর কিতা কও দিলর ভাই? কিছু মানুষ তো আইন, আমরা ঘুরাইয়া দিলাই, এরার phone pay, Google pay নাই। আর বিশেষ করি ই ধরনর এই যে বাড়িত যে ঘর বানাই দিছি, এনরও তানর আত্মীয় কেউরর phone pay, Google pay নাই। ইটা তো নাই, তাইন গিয়া ফোন করইন আরকজনর বাড়িত মোবাইল দিয়া, আরক বাড়িত গিয়া মোবাইল দি ফোন করইন, তানর নিজরও নাই। আর অনেক মানুষ সাহায্যর লাগি আয় আমরার কাছে, এই phone pay, Google pay না থাকার কারণে, মোবাইল না থাকার কারণে এরা সাহায্য থাকি বঞ্চিত। বঞ্চিত, এরা সাহায্য পার না। আর বিশেষ করি অনেকর দাবি থাকে যে phone pay, Google pay নাইলে তো মানুষ থাকার কথা না। আর বাবা, যে মানষে phone pay, Google pay চালাইতো, তার ইয়ে আছে, হে আমরার কাছে সাহায্যর লাগি আয়ও না। আমরার কাছে তো গরিব থাকি গরিব মানুষ আয়, যারার মোবাইলও নাই, এরা আমরার কাছে আয়। তো যার কারণে আপনারা দিল খুলিয়া সাহায্য করছইন, এর লাগি আপনাইন্তরে বরাক কণ্ঠ পরিবারর পক্ষ থাকি অশেষ ধন্যবাদ দিয়ার। আপনারা সহযোগিতা করার কারণে আমরা একটা ঘর বানাইয়া দিতে আজকে সক্ষম অইছি। আর পরবর্তীতে যদি মহিলার আর সাহায্য করার ইচ্ছা থাকে, তে আপনারা আমরার লগে যোগাযোগ করতা পারবা। নিচে দেওয়া স্ক্রিনো নম্বর থাকবো, phone pay, Google pay নম্বর আবারও আমরা দিয়া দিমু, কারণ এই পাকঘর এখান বনতো, পাকঘর এখানোর দরকার। ও সাইডে পাকঘর আর বিশেষ করি আরেকটা কথা অইলো, দরজার ধাক্কা মারো না। ওই দেখইন, চকি নাই। ও আপনারা দেখতে পাইতরা, চকি নাই। ই মানে নতুন মাটি, সেমরা মাটিত কিলা থাকবা। যদি কারোর মানে দিল থাকি ইচ্ছা করইন একটা চকি দিতা, একটা চকির দাম কত অইবো? 3000, 3500 টেকা। ওলা অইবো। 3000, 3500 টেকা চকি খান মিলা যায়, বালা চকি দিলে 5000 টেকা। তো আপনারা কেউ যদি চাইন বিলে ই পরিবাররে একটা চকি দিতা, তাইলে দিতা পারবা। দিলে ছোটো বাইচ্চারা লইয়া চকির উপরে থাকবা, সামনে শীত, আর ই শীতর মৌসুমো মাটিত কিলা থাকবা। বহুত কষ্ট। তো আপনাদের কাছে অনুরোধ থাকলো, যদি কেউ চাইন একটা চকি দিয়া সাহায্য করবা।